गोगला वाने को मस्त संता हां मतलब सेवा से मत कर वासे हग्गा टीबीतगा ಈಗ बस करवाना ಈಗ ರಿಬನ್ ಕಟ್ಟಿಲೆ ಮಿನಿಸ್ಟರ್ हां अस्करन मन मध्ये ನನ್ನ ಕಲೆಕ್ಟರ್ ಎಂಎಲ್ಎ ಸಚಿವರು चल बाय इस जगह टेन वालो जल लाइट मन वाला चल वांता ना छोटा विलेकरकुंटू मा संगमకు సందీన్కు నమస్కారం నావా మార్కెటింగ్ బదల్ కేంతమెత్తకే ఆదిలాబాద్ న్యాచురల్తా వారమున్ 10 కిలోమీటర్ల సార్కేసేమంత ఆదిలాబాద్ న్యాచురల్తా ఇంతకు ముందు సొంత నెలకు 21కు హైదరాబాద్ 90 కిలోమీటర్లు 90 కిలో ఆల్రెడీ బిజినెస్ ఆతా అయితే మేమేం చేస్తామంటే న్యాచురల్లా వారానికి 10 కిలోలు న్యాచురల్లా పంపుతున్నాం ఆదిలాబాద్ న్యాచురల్లా ఆల్రెడీ మన అకౌంట్లో డబ్బులు వచ్చేసినాయి వాళ్ళు ఒకటిసారి వేయరన్నట్టు డబ్బులు ఇక వాళ్ళు మార్కెటింగ్ అయిన తర్వాత మాకు డబ్బులు వేస్తారు మా సంఘం పేరు ఏంటిదంటే భీంబాయి సంఘం పేరు మీద ఒక అకౌంట్ ఉన్నది ఏ డబ్బులు అయినా కానీ ఆ అకౌంట్లోనే వస్తాయి డబ్బులు మా న్యాచురల్ నుంచి రావాలి ఆదిలాబాద్ ఇంకా హైదరాబాద్ లో ఎక్కడెక్కడ పంపిస్తారు హైదరాబాద్ లో ఎక్కడ పంపించినామంటే ఇంద్ర పార్క్ దగ్గర ఒక ప్రోగ్రామ్ ఉంటే ఆ ప్రోగ్రామ్ దగ్గర చిన్న పిల్లలు వస్తారు ఆటల పోటల కానీ వస్తే అన్ని దేశం వాళ్ళు వచ్చి ఖమ్మము వైజాగ్ అక్కడ నుంచి అన్ని వేరే వేరే రాష్ట్రం అంటే వేరే రాష్ట్రాల్లో ఏ విధంగా చేస్తారు ఇక్కడ ఇప్ప లడ్డు చేస్తారు ఇంకా ఖమ్మంలో ఏం చేస్తారు ఖమ్మంలో బిస్కెట్ చేస్తారు అన్ని అక్కడ న్యాచురల్ పెట్టిండ్రు అన్నట్టు పెడితే మన 90 కిలోల లడ్డూలు 10 రోజులకు కంప్లీట్ అయిపోయినాయి ఇంకా వేరే లడ్డూలో పోతే అట మన పిల్లలను అట అదే లడ్డు కావాలి మాకు ఆదివాస ఇప్ప పువ్వు లడ్డు కావాలి అంటే లాస్ట్ రోజు అమ్మేసి పోయిన నెల 21, 22కి పోతే 30 తారీఖు వరకు వచ్చేసేది అంటే ఒక నెలలో ఎన్ని కిలోలు అమ్మేస్తారు ఒక నెలకు 90 కిలోలు పోయినాయి ఒక నెలలో 15 రోజులు 90 కిలోలు ఎక్కువ హైదరాబాద్ లో నడుస్తారు హైదరాబాద్ లోనే అయితే మార్కెట్ ఎక్కువ నడిచింది మన ఆదిలాబాద్ లో ఎన్ని నడుస్తారంటే వారానికి 10 కిలోలు అయితే అయిపోతాయి వారానికి 10 కిలోలు ఇంకా ఆదిలాబాద్ కాకుండా ఇంకెక్కడైనా ఇంకా మహారాష్ట్ర కూడా ఇంతకు ముందు మహారాష్ట్ర తీసుకుపోయినా కూడా మహారాష్ట్ర అయితే ఒక రోజుకి 10 కిలోలు అయిపోయినాయి ఒక రోజుకు ఇంకా వేరే అంటే ఏమన్నా నెలకు ఒకసారి పంపిస్తారా వారానికి ఒకసారి పంపిస్తారా మహారాష్ట్రలో ఏమైనా ప్రోగ్రామ్ ఉంటేనే న్యాచురల్ లడ్డు కావాలంటే ఆర్డర్ ఇచ్చినాక పంపిస్తాం సరే మనం తీసుకుపోవాలంటే ఆర్డర్ లేకుండా తీసుకుపోగలం కదా అందుకని ఆర్డర్ ఉన్నప్పుడు మాకు ఆర్డర్ ఇన్ని లడ్డూలు కావాలి అన్నప్పుడే చేస్తాం చేసి కంప్లీట్ ఉంచినాం అనుకో ఖరాబ్ అయితే లాస్ అవుతాం కదా ఎప్పుడు ఆర్డర్ వస్తుందో ఇన్ని కిలోలు లడ్డు ఆర్డర్ కావాలంటే అప్పుడే వెంటనే చేస్తాం సరే ఇక షాప్లు కూడా అమ్ముతారు కదా రోజుకి ఎన్ని కిలోలు పోతాయి ఎన్ని ప్యాకెట్లు అయిపోతాయి ఇప్పుడు ఇక్కడ మన షాపులు అమ్మిన దానికంటే ఒక్కొక్క టైంకి 10 కిలోలు కూడా పోతాయి ఒక్కొక్క టైంకి 4 కిలోలు 5 కిలోలు అయితే మినిమం రోజు అయితే ఓపెన్ ఉంటది మా షాపు సరే ఓకే ఆదివారం మాత్రమే మా షాపు బంద్ ఉంటుంది ఓకే మంచిది